비 오는 날의 손님 30년 만의 용서, 그리고 다시 열린 마음의 문. 비가 참 이상하게 내리던 날이었습니다. 유난히 굵고 느리게 마치 세월이 천천히 흘러내리는 것 같았어요. 마당의 고무 대야에 떨어지는 빗방울 소리가 방 안까지 들려왔습니다. 그날따라 허전했죠. 혼자 밥을 먹다 남긴 찬밥을 덮으며 문득 생각했습니다. 이 나이에 이렇게 조용한 건 당연한 걸까? 라디오에서는 오래된 트로트가 흘러나왔습니다. 젖은 공기 속에서 소리가 더 부드럽게 번져갔습니다. 창문 밖을 바라보니 골목 끝으로 낯선 그림자가 서 있었어요. 검은 우산 아래 서 있는 한 여인이었습니다. 잠시 뒤 초인종이 울렸습니다. 처음엔 착각인 줄 알았습니다. 이 집에 찾아올 사람은 아무도 없으니까요. 하지만 다시 띵동 하는 소리가 들렸습니다. 조심스레 문을 열었죠. 문 앞에는 젖은 머리를 한 여자가 서 있었습니다. 얼굴은 젊지만 눈빛엔 묘한 익숙함이 있었습니다. 혹시 여기 30년 전에 사셨던 분 맞으시죠? 그 질문에 손이 떨렸습니다. 그렇긴 한데 왜 묻죠? 여자는 잠시 숨을 고르더니 미소를 지으며 말했습니다. 저 그때 버려진 아이예요. 순간 세상이 멈춘 것 같았습니다. 손에서 문고리가 미끄러졌고 빗소리만이 귀를 메웠습니다. 30년 전의 기억이 번개처럼 스쳐갔습니다. 젖은 아기 담요 울음소리 그리고 죄책감 그날이 다시 눈앞에 나타났습니다. 몸이 굳은 채로 한참을 서 있었습니다. 그 여자의 눈동자 속엔 이상하게도 분노가 없었어요. 대신 오래 기다린 듯한 평온함이 있었습니다. 들어오세요. 제 목소리는 떨렸습니다. 여자는 고개를 숙이며 현관으로 들어왔습니다. 젖은 옷에서 빗물이 떨어졌고 낡은 마룻바닥에 동그란 자국이 생겼습니다. 주전자에 물을 올리며 조심스레 물었습니다. 정말 그때 그 아이가 당신이라고요? 그녀는 고개를 끄덕였습니다. 저를 키워주신 분이 돌아가시면서 말씀하셨어요. 제 친엄마가 이 근처에 살고 있다고요. 그 말을 듣는 순간 눈앞이 흐려졌습니다. 30년 전 딸이 혼자 낳은 아이를 몰래 버리고 떠났던 날, 그날 이후 저는 이 집에서 살아가며 그 죄책감으로 하루하루를 버텼습니다. 그 아이는 죽었을 거야. 그렇게 믿으며 살았죠. 그래야 버틸 수 있었으니까요. 그녀는 조용히 차를 받아들었습니다. 저 원망하러 온 거 아니에요. 그 한마디가 제 가슴을 꿰뚫었습니다. 그냥 한번 보고 싶었어요. 그 말에 저는 울음을 참지 못했습니다. 그동안 눌러왔던 후회가 빗소리와 함께 터져 나왔습니다. 차향이 방 안에 퍼졌습니다. 따뜻한 김이 유리창에 부딪혀 흐려졌습니다. 그녀는 조심스럽게 잔을 들며 말했습니다. 이 집 이상하게 낯설지 않아요. 꿈속에서 자주 봤던 곳 같아요. 그 말을 듣자 가슴이 저렸습니다. 그래, 내가 태어난 곳이니까. 제 목소리가 갈라졌습니다. 그녀는 눈을 크게 떴습니다. 그럼 당신이 그래. 내 외할머니야. 그녀의 입술이 떨렸습니다. 저는 더 이상 눈물을 참을 수 없었습니다. 미안하다, 정말 미안하다. 그때는 아무것도 할 수가 없었단다. 그녀는 제 손을 조심스레 잡았습니다. 이상하게도요. 저는 한 번도 미워한 적이 없어요. 왜인지는 모르겠어요. 그 말에 심장이 먹먹했습니다. 그녀의 손끝은 따뜻했습니다. 비가 창문을 때리는 소리가 점점 잦아들었습니다. 그날 제 안에 무거운 돌덩이가 천천히 녹기 시작했습니다. 부엌식의 초침이 젖은 공기 속에서 느리게 울렸고 주전자 입김이 얇은 실처럼 떠다니며 천장으로 사라졌어요. 서랍 깊숙이 감춰둔 작은 상자를 꺼내자 오래된 아기 턱받이와 분홍색 손싸개가 눅눅한 비 냄새에 젖어 있었고 천에 스며든 비누 냄새가 오래된 우물물처럼 맴돌았습니다. 그날 밤의 기억이 상자 속 옷자락을 스치자마자 불쑥 살아나 제 손끝을 붙잡았고 골목 끝 가로등 흔들리는 노란빛과 젖은 아스팔트에 비친 집 불빛이 한 장의 사진처럼 또렷하게 겹쳐졌어요. 딸아이가 혼자 낳고 울던 새벽에 떨리는 숨소리와 미지근한 피냄새 그리고 담요를 감싸쥔 제 손의 차가운 떨림이 아직도 손마디를 조여옵니다. 그때 저는 옳고 그름을 구분하기보다 체면과 수근거림을 두려워했고 마을 사람들이 부끄러움이라는 이름으로 던지는 돌멩이가 우리 집 지붕을 내리치던 소리를 밤마다 세어보았어요. 그칠 줄 모르던 비 사이로 골목에 개 짖는 소리가 퍼졌고 젖은 흙 냄새가 문풍지 틈으로 스며들어 심장을 눌렀습니다. 딸아이는 아침이 되기도 전에 가방 하나 달랑 메고 나갔고 발자국이 빗물에 지워지는 걸
창문 틈으로 보고만 있었으며 문손잡이를 붙든 제 손등이 하얗게 질리던 순간 같은 공기가 지금도 등줄기를 훑고 지나가요. 저는 아이 울음이 그친 뒤에도 현관 계단에 물방울 떨어지는 소리를 세며 살았고 그 물방울이 한 점씩 바닥에 별처럼 박힐 때마다 가슴속 죄책감이 검게 자라났습니다. 이야기를 듣던 그녀가 상자 안턱바지를 조심스럽게 어루만지자 면직물에 거친 올이 손끝에 와닿았고 제 귀엔 오래된 재봉틀 바늘이 천을 뚫을 때 내는 얕은 금속성 소리가 환청처럼 들렸어요. 저는 그날의 비가 사실 제 두려움이었단 걸 이제야 말하고 싶었고 입술 사이로 나오는 숨이 따뜻한 김처럼 떨리며 공기 중으로 금세 녹아 사라졌습니다. 그녀는 고개를 숙여 천천히 숨을 들이마셨고 젖은 머리카락 끝에서 떨어지는 빗방울이 탁자 위를 톡톡 두드릴 때 방 안의 정막이 한 겹씩 벗겨지듯 얇아졌어요. 저는 상자 뚜껑을 닫으며 마치 오래된 문을 닫는 사람처럼 손바닥으로 나무결을 천천히 쓸어내렸고 그 거친 결 사이로 세월의 먼지가 살짝 일어나 콧속을 간지렸습니다. 그녀는 낮게 말했어요. 그때 얼마나 무서우셨겠어요. 따뜻한 목소리가 찻잔 벽을 타고 흔들리자 고요가 마치 비단처럼 부드럽게 접혀들었고 제 마음도 그 주름 속으로 잠시 기대어 눕고 싶었습니다. 저는 억눌러둔 말을 조심스레 꺼냈고 빗줄기가 창문사를 타고 흘러내리는 소리를 배경으로 한 음절 더듬으며 이렇게 고백했어요. 그날 저는 어른이 아니었고 오직 두려움의 모양을 흉내낸 겁니다. 말끝이 고요 속으로 가라앉을 때 방 안 공기가 한결 따뜻해졌습니다. 그녀는 가방에서 접힌 봉투를 꺼내 조심스레 밀어두었고 봉투 가장자리에 세월이 씹어먹은 듯 잔주름이 퍼져 있었으며 잉크 냄새가 오래된 종이 냄새와 섞여 촌농 같은 단내를 풍겼어요. 편지엔 다른 이름으로 살아온 시간들이 담겨 있었고 새엄마가 마지막에 남긴 짧은 문장 하나가 심장처럼 또박또박 뛰며 제 시야를 채웠습니다. 진짜 엄마는 그 동네에 아직 산다. 그녀는 따뜻한 숨을 고르며 성장의 모서리를 이야기했고 비 오는 날이면 이유 없이 가슴이 무너졌다고 고백했으며 어릴 적부터 창틀에 귀를 대고 물방울 소리를 세던 밤들의 숫자가 세월의 달력처럼 손끝에 남았다고 했어요. 저는 그 말을 들으며 오래 방치된 마룻바닥에 삐걱임을 따라 고개를 끄덕였고 방 안의 습도와 함께 슬픔이 천천히 낮아져 말이 집안에 앉을 자리를 찾았습니다. 그녀는 넥타이 핀처럼 작은 메달을 꺼내 보여주었고 메달 표면에 비친 희미한 빛이 손가락 마디를 구부릴 때마다 파문처럼 흔들려 제 눈가를 간지럽혔어요. 이걸 쥐고 자면 이상하게 편했어요. 담백한 고백이 한 모금의 따뜻한 차처럼 묵을 지나가 제 속을 데웠고 저는 말없이 손수건을 건네며 그 메달의 차가운 금속 촉감을 손끝에 잠깐 옮겨 담았습니다. 밖에 비는 여전히 처마를 두드렸지만 굵기가 한결 잦아들었고 빗방울이 낙엽을 치며 내는 낮은 북소리가 집 전체를 가볍게 감싸 안았어요. 저는 마침내 제안했어요. 그날 내가 내려놓아야 할 자리가 있다면 함께 가자. 목소리 끝이 오래 잠겨있던 방문처럼 살짝 갈렸지만 그녀의 눈빛은 조용히 빛나며 고개를 끄덕였습니다. 우리는 우산 2개를 챙겨 현관을 나섰고 우산살 위로 떨어진 물방울이 작은 모처럼 박혔다가 미끄러져 내릴 때 어깨로 전해지는 진동이 묘하게 안심을 주었어요. 골목의 흙냄새가 진하게 올라왔고 전봇대 사이로 늘어진 선들에서 물이 실처럼 뚝뚝 흘러내렸으며 바람이 머리카락 사이를 스칠 때 피부에 닿는 냉기가 정신을 맑게 했습니다. 아이를 내려두었던 그 계단 앞에 서자 발목 근처가 서늘해졌고 비에 젖은 돌계단이 오래된 기억을 꺼내달라고 조용히 손짓하는 듯 보였으며 저는 우산을 약간 젖혀 공간 위로 흘러내린 회색빛을 눈으로 받아들였어요. 그녀는 잠깐 눈을 감고 깊게 숨을 들이마셨고 빗소리와 숨소리가 겹쳐지며 오래된 오르간 음처럼 낮고 넓게 울렸습니다. 여기였나요? 그녀의 질문이 공기 중에 떠 있을 때 제 손이 자연스레 그녀 손등으로 가서 가볍게 눌렀고 손등의 따뜻함이 비 냄새와 섞여 이곳의 시간을 부드럽게 감싸주었어요. 저는 무릎에서부터 올라오는 미세한 떨림을 다독이며 고개를 끄덕였고 마음속 사과의 문장이 조용히 형태를 갖추기 시작했습니다. 계단 옆 담벼락 너머로
이웃집 마당이 드러났고 빗물에 젖은 감나무 잎에서 물방울이 둥근 구슬처럼 맺혔다가 톡 떨어지며 흙냄새를 한층 짙게 만들었어요. 낡은 대문이 삐걱 열리더니 허리가 굽은 노부인이 우비를 여미며 우리를 한동안 뚫어지게 바라보았고 그 눈빛에는 오래 숨겨둔 비밀의 그림자가 얇게 걸려 있었습니다. 여기 다시 올 줄 알았지. 노부인의 낮고 쉰 목소리가 빗줄기 사이로 비집고 나왔고 말끝에 젖은 공기가 살짝 떨려 우리 발치에 내려앉았어요. 저는 목구멍이 타는 듯 말문이 막혔고 그녀는 한 걸음 다가서며 마당의 처마 끝에서 흘러내린 물기를 발끝으로 툭 건드렸습니다. 그날 새벽 울음 들렸지. 내가 아이를 안아음네. 보육원까지 데려다줬어. 노부인의 고백이 빗소리와 섞여 낮게 흘렀고 그 음성의 질감이 마치 오래된 이불, 솜처럼 포슬포슬했으며 저는 그 질감에 기대듯 허리를 조금 굽혔어요. 당신이 죄를 지은 줄 알았겠지만 나는 아무에게도 말 못했지. 아이가 안전해지는 게 우선이었거든. 그녀의 말이 끝나자 주변 소리가 잠깐 사라진 듯 고요가 내려앉았고 멀리 부엌 환풍기 돌아가는 소리만 얇게 이어졌으며 젖은 공기 속에서 고추 말리던 고리의 금속 냄새가 은근히 났어요. 제 가슴 깊은 곳에 붙박여 있던 돌덩이가 느리게 금이 가는 소리가 귓속에서 작은 진동으로 번졌고 손끝에 피가 도는 느낌이 다시 살아났습니다. 그녀는 고개를 돌려 젊은 여인을 오래 바라보다가 옷자락에서 하얀 손수건을 꺼내 조심스레 내밀었고 손수건 면결의 부드러움이 비에 젖은 손등 위로 풀잎처럼 얹히자 눈시울이 뜨거워졌어요. 늦었지만 잘 자랐구나. 담백한 축복이 공기 중에 머물다 이마 위로 가볍게 내려앉았고 젖은 머리카락 가닥이 미세하게 흔들렸습니다. 젊은 여인이 낮고 단단한 목소리로 답했어요. 그날 누군가 날 구했다면 그건 이 동네가 아직 따뜻했다는 증거겠죠. 말끝의 미소가 비에 젖은 골목을 비스듬히 밝히며 흘렀고 우리는 서로의 숨결이 겹치는 좁은 현관에서 아주 천천히 고개를 끄덕였습니다. 노부인은 마지막으로 낮게 덧붙였고 말의 온도가 손난로 같아 마음을 데웠어요. 그 보육원 원장 이름이 여기 적혀있지. 젖은 종이 메모에 번진 자국이 잔잔한 물결 같았고 글자 사이사이에 스며든 비 냄새가 우리를 오래된 지도 앞에 세운 듯 길을 보여주었습니다. 저는 메모를 두 손으로 받으며 빗소리의 박자를 처음으로 고요하게 들을 수 있었고 귀 안쪽을 건드리던 후회의 가시는 다소 누그러졌으며 숨을 들이마시는 호흡이 비로소 가슴 깊이까지 닿았어요. 젖은 슬리퍼 밑창이 돌바닥에 닿는 소리가 또렷해지자 앞날의 발걸음도 같은 소리로 단단히 이어질 것 같아 조용히 고개를 숙였습니다. 다음 날 빗방울이 여전히 지붕 끝에 매달린 채 떨어질 듯 말 듯 흔들렸습니다. 밤새 잠을 설친 탓에 눈꺼풀이 무거웠지만 가슴은 이상하게 가벼웠어요. 젊은 여인은 손에 받은 메모를 품고 앉아 있었습니다. 이 주소 보육원인가 봐요. 그녀의 목소리가 조용히 울렸습니다. 우린 오래된 우비를 나눠 입고 읍내로 향했습니다. 도로 양옆 논밭엔 물이 고요 하늘을 반사하고 그 위로 새 한 마리가 느릿하게 지나갔어요. 버스 안에서 그녀는 잠시 창밖을 바라보며 물었습니다. 할머니, 그때 정말 많이 무서웠어요. 그 말에 저는 웃지도 못하고 고개만 끄덕였습니다. 무서웠지. 세상이 등을 돌린 것 같았거든. 그녀는 잠시 아무 말도 하지 않았고 차장에 맺힌 빗방울을 손끝으로 닦아내며 작은 목소리로 속삭였어요. 이제는 괜찮아요. 정말이에요. 그 한마디에 숨이 멎는 것 같았습니다. 버스가 멈추자 낡은 건물 하나가 보였어요. 녹슨 간판에 희미하게 글씨가 남아 있었습니다. 은빛 보육원. 문을 밀자 종소리가 울렸고 오래된 나무 냄새가 퍼졌습니다. 안에서 나이든 원장이 우리를 맞이했어요. 무슨 일로 오셨나요? 우린 조심스레 메모를 내밀었습니다. 그의 눈빛이 순간 흔들렸습니다. 그리고 오래된 장부를 꺼내더군요. 이름이 분명 있었죠. 1993년 여름 버려진 아이. 제 손이 떨렸습니다. 그가 덧붙였습니다. 그 아이는 입양됐어요. 아주 좋은 사람에게. 그녀는 그 말에 조용히 눈을 감았습니다. 그리고 미소를 지었어요. 그분이 저예요. 원장의 목소리가 낮게 떨렸습니다. 그랬구나. 내가 그 아이였구나. 그녀는 조용히 웃으며 말했어요. 저를 키워주신 분은 제게 세상을 주셨어요. 하지만 제 안엔 늘 빈자리가 있었어요.
오늘 그 자리를 채우러 왔어요. 저는 손끝을 꼭 쥐었습니다. 말없이 눈물이 떨어져 장부 위에 스며들었어요. 오래된 잉크가 퍼져 글씨가 흐려졌습니다. 그녀는 제 어깨에 손을 올렸습니다. 이제 됐어요. 할머니, 그날의 비는 다 그쳤어요. 그녀의 말은 마치 오랜 장마 뒤 첫 햇살처럼 가슴을 데웠습니다. 보육원을 나서며 하늘을 올려다봤습니다. 구름 사이로 희미한 햇빛이 스며들고 있었어요. 도로 옆 들꽃이 빗물에 젖어 반짝이고 그 위로 잠자리 한 마리가 떠올랐습니다. 우린 말없이 걸었지만 그 침묵 속엔 수많은 감정이 얽혀 있었어요. 저는 문득 그녀에게 물었습니다. 내가 정말 원망 안 해? 그녀는 웃었습니다. 사람이 누굴 원망할 수 있나요? 결국 다 운명이죠. 그 말에 가슴이 먹먹해졌습니다. 사람이 운명을 받아들이는 건 이렇게 조용한 일이라는 걸 그제야 알았습니다. 그녀는 갑자기 발걸음을 멈추고 하늘을 바라봤어요. 저기요. 할머니, 비 그쳤어요. 정말이었어요. 수십 년 만에 비가 완전히 멈췄습니다. 햇빛이 마을 지붕 위에 내려앉을 때 공기엔 젖은 흙과 풀, 냄새가 섞여 있었습니다. 나는 걸음을 늦추며 그 냄새를 깊이 들이마셨습니다. 세상에서 가장 낯익고 따뜻한 냄새였습니다. 젊은 여인은 갑자기 걸음을 멈추고 두 손을 모아 고개를 숙였어요. 이제 괜찮아요. 모든 개혁. 그녀의 뒷모습을 바라보는 동안 내 마음속에도 작은 불빛이 켜졌습니다. 오랫동안 꺼져 있던 등불이었죠. 집에 돌아오자 창문에 햇살이 반사되어 빗무리가 돌았습니다. 나는 조용히 서랍을 열고 오래된 라디오를 꺼냈습니다. 노브를 돌리자 잡음 사이로 옛 노래가 흘러나왔어요. 그 노래는 딸이 즐겨 부르던 노래였습니다. 목소리가 떨렸지만 나는 따라 불렀습니다. 그대의 두 손을 잡고서. 그녀가 창문 밖에서 웃으며 들었습니다. 햇살이 그녀의 얼굴에 반사되어 눈부시게 빛났습니다. 그 순간 세월이 잠시 멈춘 듯 했어요. 비는 멎었지만 마음속에는 여전히 따뜻한 물결이 일렁이고 있었습니다. 그날 이후로 내 집 창문엔 항상 불이 켜져 있습니다. 닫혔던 마음의 문이 비와 함께 다시 열렸으니까요. 며칠이 지나고도 그날의 빗소리가 아직 귓가에 남아 있었습니다. 하지만 그 소리는 더 이상 차갑지 않았어요. 내가 세상과 단절되어 살던 지난 세월 동안 이 집을 감싸던 비는 사실 누군가의 발자국 소리였는지도 몰랐습니다. 그녀가 떠난 다음날 아침 창문을 열자 공기가 다르게 느껴졌어요. 햇빛은 부드럽게 마루를 감싸고 벽에 걸린 달력이 바람에 흔들리며 오래된 시간을 털어내듯 소리 없이 흔들렸습니다. 식탁 위엔 그녀가 남긴 편지 한 장이 놓여 있었습니다. 비가 오면 저를 떠올려 주세요. 그날의 비는 이제 우리를 위한 노래가 되었으니까요. 짧은 글이었지만 그 문장은 내 오랜 세월을 감싸 안는 듯 따뜻했어요. 나는 천천히 의자에 앉아 편지를 무릎 위에 올려두고 두 손으로 고이 덮었습니다. 바람이 실내로 들어와 종이를 살짝 흔들었고 마치 그녀의 손끝이 내 어깨를 다정히 스치는 것 같았습니다. 그날 오후 비는 다시 내렸습니다. 하지만 이번엔 이상하게도 웃음이 나왔습니다. 유리창에 맺히는 물방울이 꼭 별빛처럼 보여서 그 빛을 손끝으로 짚어보며 생각했습니다. 이제 나도 누군가의 따뜻한 기억이 되어야겠구나. 그날 밤 잠들기 전 라디오를 다시 켰습니다. 잡음 사이로 누군가의 목소리가 들려왔어요. 이 시간에는 어쩐지 비가 내리는 소리가 더 따뜻하게 느껴지죠. 그 목소리가 낯설지 않았습니다. 마치 그녀의 음성이 전파를 타고 내 방 안으로 돌아온 듯 했죠. 나는 조용히 눈을 감고 귀를 기울였습니다. 비닐 창문이 바람에 흔들리고 시계 초침이 고요를 새며 흐르고 있었습니다. 라디오 속 진행자는 마지막 멘트로 이렇게 말했습니다. 비는 누군가의 마음을 닦아주는 시간입니다. 그 마음이 다시 웃을 수 있기를 바랍니다. 나는 조용히 미소 지었습니다. 그날 이후 라디오는 내 하루의 시작과 끝을 함께 했어요. 비 오는 날이면 여전히 그 소리를 들으며 차를 끓였고 창문에 김이 서릴 때마다 그녀의 미소가 떠올랐습니다. 그녀의 방문 이후 나는 누군가를 위해 매일 창문 앞에 초한 자루를 켜두었습니다. 불빛은 작았지만 그 따뜻한 온기가 방 안 공기를 채웠어요. 그 불빛 아래에서 나는 비로소 죄책감이 아니라 사랑으로 그날을 기억할 수 있었습니다. 시간이 조금 더 흘렀습니다. 봄비가 내리던 날 마을 앞 버스 정류장에 낯익은 모습이 보였어요. 그녀였습니다.
우연처럼 다시 만났죠. 그녀는 활짝 웃으며 손을 흔들었습니다. 근처로 이사 왔어요. 이제 자주 뵐 수 있겠네요. 그 말에 마음이 따뜻해졌습니다. 우린 함께 시장에 들러 봄나무를 샀고 작은 우산 아래서 나란히 걸었습니다. 비는 가늘게 내렸고 두 사람의 그림자가 도로 위에 겹쳐졌습니다. 나는 말없이 웃었어요. 인생이 이렇게 다시 시작될 수 있다는 게 믿기지 않았습니다. 집에 돌아오니 그녀가 손에 들고 있던 꽃다발이 식탁 위에 놓여 있었습니다. 보라색 라일락이었습니다. 그 향기가 방 안 가득 퍼졌습니다. 그날 밤 잠들기 전 라일락 향이 창문 너머로 흩어지며 빗소리와 섞였고 나는 마음속으로 조용히 중얼거렸습니다. 이제 내 삶에도 봄이 왔구나. 그리고 그 문장과 함께 오랫동안 닫혀있던 내 마음이 다시 피어났습니다. 며칠이 지난 뒤 마을엔 진달래가 피었습니다. 비가 그치고 나니 공기 속엔 흙내와 꽃향기가 뒤섞여 있었고 새들이 지붕 위에서 조용히 노래했어요. 그녀와 나는 마당에 작은 의자를 놓고 함께 차를 마셨습니다. 바람이 지나갈 때마다 라일락 꽃잎이 살짝 흔들렸습니다. 할머니, 이 집 참 좋아요. 그녀가 웃으며 말했어요. 비가 오면 더 예쁘지. 나는 그 말을 하며 그날의 폭우가 이제는 그리움이 되었다는 걸 깨달았습니다. 그녀는 하늘을 바라보며 조용히 속삭였습니다. 이제 저는 이 동네가 고향 같아요. 그 말을 들으며 마음 한구석이 따뜻해졌습니다. 내가 평생 원했던 건 아마도 이 한마디였던 것 같아요. 누군가 이 집을, 이 마을을 다시 사랑해주는 일. 그녀가 그렇게 해주고 있었습니다. 햇살이 벽에 부딪혀 반사될 때 우리는 동시에 웃었어요. 시간은 그렇게 조용히 그러나 분명히 우리를 치유하고 있었습니다. 그날 밤 잠들기 전 불을 끄고 창문을 열었습니다. 바람이 커튼을 살짝 들어올렸고 그 사이로 달빛이 스며들었습니다. 달빛은 오래된 장롱, 사진 액자, 그리고 벽에 걸린 옛 그림 위로 조용히 흘렀습니다. 나는 속삭였습니다. 이제 됐어. 정말 이제 괜찮아. 눈을 감자 30년 전의 딸 모습이 떠올랐습니다. 그녀는 젊고 불안했지만 눈빛은 따뜻했죠. 그 시절에 내가 그녀를 이해하지 못했다는 사실이 아직도 아팠지만 지금은 그마저도 용서할 수 있었습니다. 모든 세대가 각자의 고통 속에서 자라난다는 걸 이제야 알았거든요. 그녀가 낳은 아이가 다시 나를 찾아왔고 그 아이가 내 마음을 열어주었습니다. 그게 인생의 순환이라는 생각이 들었습니다. 밖에선 빗소리 대신 풀벌레 소리가 들렸습니다. 나는 조용히 속삭였습니다. 잘 자라 얘야 그리고 고맙다. 그 말이 공기 중에 천천히 녹아 어둠 속에서도 반짝이는 작은 빛이 되었습니다. 다음 날 아침 그녀가 다시 찾아왔습니다. 손에는 따뜻한 고구마죽이 담긴 작은 냄비가 들려 있었어요. 아침 식사 안 하셨죠? 같이 드시자고요. 그녀는 여전히 그 미소로 말했습니다. 식탁 위에 김이 피어올랐고 그 향이 집 안을 채웠습니다. 나는 한 숟가락을 떠먹으며 웃었습니다. 이 맛 참 오랜만이네. 그녀는 장난스럽게 말했어요. 제가 가끔 와서 이렇게 아침 해드려도 돼요. 그럼 자주 와. 이 집이 내 집이니까. 그 순간 창문 밖에서 빗방울이 한두 개 떨어졌습니다. 하지만 이번 비는 무섭지 않았습니다. 오히려 반가웠어요. 비가 내릴 때마다 그녀를 다시 만나게 된 그날이 떠올랐기 때문이죠. 식탁 위에 반사된 빛이 부엌 천장을 비추며 살짝 흔들렸습니다. 나는 그 빛을 바라보다가 마음속으로 이렇게 중얼거렸습니다. 삶은 결국 다시 돌아오는 사랑이구나. 며칠 뒤 봄이 완전히 자리 잡았습니다. 마당의 감나무 가지에는 새싹이 피어났고 그 사이로 햇살이 부드럽게 흘렀습니다. 나는 마루에 앉아 뜨거운 차를 마셨습니다. 그녀는 마당 한켠에서 화분을 정리하고 있었어요. 할머니, 이 화분은 이름이 뭔가요? 수국이란다. 여름에 비 맞으면 더 예뻐지는 꽃이지. 그녀는 웃으며 말했어요. 그럼 꼭 나갔네요. 그 말에 나도 함께 웃었습니다. 세월이 이렇게 잔잔하게 흘러가는 것도 인생의 축복이라는 걸 느꼈습니다. 마당 끝에 걸린 빨래가 바람에 흔들리고 그 사이로 고양이가 지나갔습니다. 시간은 더 이상 우리를 벌하지 않았습니다. 그날의 죄와 슬픔은 이제 모두 살아 있는 사랑으로 바뀌어 있었습니다. 비는 또다시 내릴 테지만 이제 그 비는 상처가 아니라 약속의 소리였습니다. 그날 저녁 하늘이 붉게 물들었습니다. 노을은 마을 전체를 감싸 안으며 구름 끝에 불을 붙였고 바람은 따뜻했습니다. 그녀는 마루 끝에
앉아 말했어요. 할머니, 가끔은 인생이 너무 길게 느껴져요. 길지 하지만 그 길 끝에는 늘 누군가가 기다리고 있단다. 그녀는 고개를 끄덕이며 노을을 바라보았습니다. 그날 버려졌던 아이가 이렇게 웃을 수 있을 줄은 몰랐어요. 나는 조용히 대답했습니다. 너는 내게 다시 살아볼 이유를 줬단다. 그녀는 눈시울이 붉어졌습니다. 노을빛이 그녀의 뺨을 비추며 금빛으로 반짝였습니다. 나는 손을 뻗어 그녀의 손을 잡았습니다. 우리 손끝 사이로 바람이 스며들고 오래된 슬픔이 그 사이로 천천히 흩어졌습니다. 비로소 모든 것이 제자리로 돌아온 듯 했습니다. 밤이 되자 창문 너머로 달빛이 마당을 비추었습니다. 그녀는 집으로 돌아가기 전 내게 조심스레 말했다. 오늘 비 소식이 있대요. 비 오면 생각날 것 같아요. 나는 미소 지었습니다. 나도 마찬가지란다. 그녀가 문을 나서자 바람이 살짝 불었습니다. 문이 닫히는 소리가 유난히 따뜻하게 들렸습니다. 나는 천천히 창가에 앉았습니다. 비가 내리기 시작했어요. 하지만 이번 비는 다정했어요. 지붕 위에서 떨어지는 소리가 마치 누군가의 자장가처럼 들렸습니다. 나는 눈을 감았습니다. 그녀의 웃음, 딸의 얼굴, 그리고 그날의 갓난아기가 한꺼번에 떠올랐습니다. 그 모든 장면이 이제는 아픔이 아니라 사랑이 되었습니다. 비는 그렇게 내 마음을 다시 적셨습니다. 며칠 후 그녀에게서 엽서가 도착했습니다. 할머니, 오늘도 비가 와요. 하지만 이번 비는 두렵지 않아요. 당신이 내 마음을 비춰주셨으니까요. 짧은 문장이었지만 내 눈가에 눈물이 맺혔습니다. 나는 답장을 썼습니다. 얘야, 내가 웃는다면 그걸로 충분하단다. 비는 언제나 다시 오지만 이번엔 우릴 위해 올 거야. 엽서를 봉투에 넣으며 나는 생각했습니다. 삶이란 결국 잃어버린 것을 되찾는 긴 여정이 아닐까. 그리고 언젠가 모든 비가 그치면 남는 건 따뜻한 기억뿐일 거라는 걸. 창밖에 비 냄새가 다시 들어왔습니다. 나는 편지를 책상 위에 올려두고 천천히 등을 기대었습니다. 이제 내 마음은 완전히 편안했습니다. 오늘도 비가 내립니다. 하지만 이 비는 더 이상 고독이 아닙니다. 창문을 열면 수국잎 위로 물방울이 굴러 떨어지고 그 소리가 마음을 두드리는 듯 했습니다. 내가 젊었던 시절에 비는 고통이었지만 지금의 비는 삶이었습니다. 그녀는 여전히 가끔 찾아옵니다. 함께 차를 마시며 웃을 때마다 세월이 조용히 우리 곁에 앉아 미소 짓는 것 같아요. 나는 이제 두렵지 않습니다. 누군가를 잃는 일도 용서하는 일도 모두 이 비처럼 흘러가는 것이니까요. 창문 너머 하늘은 회색이 아니라 은빛으로 빛나고 있었습니다. 나는 조용히 속삭였습니다. 고맙다. 그리고 사랑한다. 빗방울이 유리창을 타고 흘러내렸습니다. 그 물결 위로 나의 지난 인생이 조용히 반사되며 고요한 평화 속으로 스며들었습니다. 비는 오늘도 아름답게 내리고 있었습니다.